맛있어 언니? 왜 여기 계세요? 아직 안 가셨어요? 짐 싸던 중이었어. 책 싸다. 항상 책부터. 나 그럼 이만 짐 마저 싸야 돼서. 저기 너 가려고 하면 항상 말 걸어. 제가 말 걸려고 하면 항상 아직 가는 거거든요. 궁금한 거 있는데요. 500 안 해줄 거야. 깜짝이야. 되지? 500 안 해줄 거야라고. 아저씨가 넘겨줄 거 없다는 소리 하니까 그런 거잖아요. 어디서부터 내 탓인 거야? 거기서부터요. 제가 뭘 봐야 한다는 거기.